ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमो विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गंगाधर श्रीवासदि गौर भक्तवृंद। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। त्वद्दत्तया वयुनयेदम् अचष्ट विश्वम् सुप्त प्रबुद्ध इव नाथ भवत् प्रपन्नः तस्या अपवर्ग्य शरणं तव पादमूलं विस्मर्यते कृतविद కథమార్త బంధో. దీని అనువాదము, హే నాథ, బ్రహ్మ నీకు సంపూర్ణ శరణాగతుడు. తొలుత నీవే అతనికి జ్ఞానము సుగితివి. అంతటా నిద్ర నుంచి లేచినవాడు తన తక్షణ కర్తవ్యమును ఎరుగగలిగినట్లు అతడు సమస్త విశ్వమును గాంచి దానిని ఎరుగగలిగాడు. మోక్ష వాంఛితులకు నీవే శరణుడవు, భక్తులకు నీవే మిత్రుడవు. కనుక పూర్ణ జ్ఞానవంతుడగు విజ్ఞాని నిన్ను ఏ రీతి మరువగలడు. ఓకే, యాక్చువల్లీ ఇప్పుడు ఇక్కడ జరుగుతూ ఉండే సన్నివేశం, ధ్రువ మహారాజు తీవ్ర తపస్య. ఎంత తపస్య అంటే కల్పించుకోనికి కాదు మాకు. ఇది ఈ విధమైన తపస్య. అది ఒక చిన్న కుమారుడు ధ్రువ మహారాజు. ఎంత ధ్రువ మహారాజు ఏజ్? 5 సంవత్సరములు ప్రభుజీ. 5 అని ఒక వైపు చెప్తారు, ఇంకొక వైపు 5 or 6 అని చెప్తారు. 5 to 6 years. విచ్ ఎవర్ వే, 5 years ఫ్యూ మంత్స్ ఉండొచ్చు, లేకపోతే 6 years 6 year ఫ్యూ మంత్స్, 5-6 years అని ఒకవైపు చెప్పారు. అదర్వైజ్ 5 years అండి. సో 5 years or 6 years. సో ఎనీవే, సో ఈ 5 years 6 years లా ఇది ఈ విధముగా తపస్య, తీవ్ర తపస్య. ఇది అసాధారణం. ఎంత అసాధారణం అంటే ఇది ఆధునిక నుండి తెలుస్తుంది, ఈ వ్యక్తి సామాన్య వ్యక్తి కాదు. అంటే ఆ ఏజ్లా మనకు అంతకు తెలుసు. మనం ఏం చేస్తుంటే, నేను ఆ ఏజ్లో ఉన్నప్పుడు 5 years సపోజ్ నేను ఆలోచిస్తే, నేను అప్పుడు ఫస్ట్ స్టాండర్డ్, సెకండ్ స్టాండర్డ్, ఎల్కేజీ, యూకేజీ, అప్పుడు ఏం చేస్తూ ఉంటామో మనకు తెలియదు. మనకు అన్నీ కూడా ఆటలే, మనకి క్రీడ కొత్తకి నేను క్రీడలు మేము సృష్టించుతాం. సో ఆ ఏజ్ అట్లా. సో అది ఏం చెప్పేది, బాడీ, మన దేహము అది ఒక విధంగా 3 గుణాల్లో నుండి, అది ప్రకృతి క్రియమాణాన్ని గుణై కర్మాణి సర్వశ అహంకార ఇత్యమే భిన్నా ప్రతి రష్టద. సో ఈ ప్రతి గుణాలు ఆ విధంగా మనము ఆ ఏజ్కి, బాడీ ఆ ఏజ్ ఉన్నట్లు ఆ విధమైన కార్యకలాపం. ఒక విధంగా చెప్తారు, చిన్న కుమారుడు అంటే ఆల్మోస్ట్ ఆ ఏజ్ చిల్డ్రన్. ప్రభుపాద ఒక వైపు చెప్తారు, ఏం చెప్తారంటే చిల్డ్రన్ అండ్ యానిమల్స్, పెట్స్, దే ఆర్ ఆల్మోస్ట్ సేమ్ అని చెప్తారు. పెట్స్ అంటే మీరు ఇంట్లో మీరు చిన్న కుక్కలో, చిన్న పిల్లి, క్యాట్స్, డాగ్స్ ఇందో పెట్టుకుంటారు. లేకపోతే ఇప్పుడు మనది ఇక్కడ గోశాల ఉంది, గోశాలలో ఓకే, ఎనీవే గోశాల, అట్లీస్ట్ గోమాత, మదర్. బట్ అదర్వైజ్ జనరలీ అనిమల్స్ అంటే అనిమల్స్ చెప్తారు, పెట్స్, ఇవంతా పెట్స్. వెనకాలి హార్సెస్ పెట్టుకుంటుంటారు, ఇంకా వేరే లేకపోతే బర్డ్స్ పెట్టుకుంటారు పెట్స్ గా. అంతా మీకు చూడవచ్చు మీరు. సో ఎట్లా వాళ్ళు ఆల్మోస్ట్ దే ఆర్ లైక్ మన చిల్డ్రన్. మనకి ఇంట్లో మన కొడుకు, మన కూతురు చిన్నప్పుడు ఉన్నప్పుడు వాళ్ళు ఎలా మనోభావం ఉంటుంది, వాళ్ళది అలాగే ఉంటుంది. సో మనం బట్ మేము చేంజ్ ద బాడీ, మన ఏజ్ అయినంత మనం ఒక 15, 20, 25 అప్పుడు మనకి రెస్పాన్సిబిలిటీ కర్తవ్యం. అంతవరకు రెస్పాన్సిబిలిటీ లేదు మనకు. ఎవ్రీథింగ్ ఈజ్ ఓకే, ఎవ్రీథింగ్ ఈజ్ ఇదే. అన్నీ ఆటలే, అన్నీ కూడా క్రీడలే. ఏం చెప్తారు బాబా, వీళ్ళు కూడా చెప్తారు. ఎవరు చెప్తారు మాకు? శంకరాచార్య చెప్పేది, క్రీడస్తావత్
ఏమో చెప్పేది ఆ శ్లోకం అది. వాడు చెప్పేది వాడు, చిన్నప్పుడు మనం ఆటల్లో ఉంటాం, మళ్ళీ కొంచెం యవనం వస్తే మనం తరుణ దీంట్లో వస్తే తరుణి, తరుణస్తావ తరుణీ రక్త, యంగ్స్టర్స్ ఆ ఏజ్ అంటే మ్యా యంగ్ బాయ్ ఆఫ్టర్ యంగ్ బాయ్ అగేన్స్ట్ యంగ్ బాయ్. ఆమెట్గా వృద్ధస్తావత్ ఇది చింతామగ్న, బాల్యస్తావత్ క్రీడాసక్త అని చెప్పింది శంకరాచార్య బాల్య, బాల్య అంటే ఈ ఏజ్, యంగ్ ఏజ్ క్రీడ, ఓన్లీ స్పోర్ట్స్ గేమ్స్ యావది సీరియస్ తీసుకోము. సో దానికోసం మదర్ వాళ్ళు కొంచెం పుష్ చేస్తారు ఏదో విధంగా, వాళ్ళు వెనకాలే ఆల్రెడీ జాగ్రత్తగా చూస్తూ ఉండాలి. అంటే క్రీడ, బాల్యస్తావత్ క్రీడాసక్త, యువకస్తావత్ యువకీ రక్త ಅಥವಾ తరుణస్తావత్ రక్త, ఆ వృద్ధస్తావత్ చింతామగ్న చెప్తారు. ఏజ్ అయినాక మనకి చింత, అయ్యో ఇంకా నా కొడుకు, అయ్యో నా కూతురు ఇంకా అంత దీనిగా లేదో, లేకుంటే నా ఇప్పుడు కొడుకు కూతురు సెటిల్ అయితేనో మా మనుమలు మా మనుమరాలు వాళ్ళు ఎలా ఉన్నారో, ఏదో ఒక చింత ఉండాలి. చింత అది అది చెప్పేది అది మన భౌతిక జగత్తు అంటే భౌతిక మన ఎగ్జిస్టెన్స్ అంటే అదే విధంగా. సో పరమే బ్రహ్మణి కోపిన లగ్న, వాళ్ళ బ్రహ్మణి భగవంతుడి గురించి ఎవరు ఆలోచించారు అన్ని స్టేజ్ ఆఫ్ లైఫ్ లను, ఏదైనా బిజీ ఏదైనా మనము దాంట్లో మగ్నమైన ఉన్నాం. సో అది జనరల్, అది 99.99999 అది దట్ ఈస్ ద వే. మనం ఆధ్యాత్మికంగా పురోగతి పొందాలి అంటేనో దానికి కూడా ఒక ఏజ్ రావాలి, ఒక సీరియస్ కావాలి అంటే జనరలీ అంత సీరియస్ జనరల్ రూల్ అది ధ్రువ మహారాజు జనరల్ రూల్ కాదు, వాళ్ళు అగెయిన్స్ దిస్ రూల్. ధ్రువ మహారాజు కావచ్చు, ప్రహ్లాద్ మహారాజు మేము వినేది కావచ్చు, పరీక్షిత్ మహారాజు, ఇంత వీళ్ళంతా సామాన్య ఇది కాదు, పర్సన్స్ కాదు వీళ్ళు. సో వీళ్ళ గురించి చెప్తుండేది ధ్రువ మహారాజు చిన్న దీంట్లోనే వాళ్ళ పిన్నమ్మ స్టెప్ మదర్ వాళ్ళు చెప్పింది ఇది వాళ్ళకి ఎంత దీనిగా అంత తీసుకున్నారు, వాళ్ళ రోషం ఇది ఎంత తీసుకున్నారు అంటే వాళ్ళు ఫస్ట్ వాళ్ళ మదర్ కూడా చెప్తారు, మదర్ కూడా వాళ్ళకి అడ్వైస్ చేస్తారు, ఇది మీ పిన్నమ్మని తిట్టే అవసరం లేదు, షీఈ్ నాట్ ద కాజ్. మనం కాజ్ ఇమీడియట్ గా చూపిస్తాం, ఇమీడియట్లీ మనకు మన రజోగుణం తమోగుణం బయట వచ్చేస్తుంది, మీరు ఇలా చేశారు అలా చేశారు మనం రిటార్ట్ చేస్తాం. ఆమె తర్వాత మనం ఇంట్రాస్పెక్ట్ చేస్తే అయ్యో ఇది ఎలా చెప్పాను ఎలా ఇదైంది అని అనిపిస్తుంది మనకి. అంటే మనకి ఆ క్రోధ వేగ ఇదంతా మనలో ఇది ఉంది. అయితే ఈ విధంగా ఎనివే వాళ్ళ మదర్ బాగా మంచి ఇదే ఇచ్చారు, అడ్వైస్ ఇచ్చారు మదర్. అయితే కూడా చూశారు ఈ వాళ్ళు క్షత్రియ స్పిరిట్ ఉంది, రోష భావం ఉంది నా కుమారుడికి. దానికి ఏం చేయాలి, వాడు మదరే అడ్వైస్ చేసింది, టేక్ షెల్టర్ ఆఫ్ కృష్ణ, కృష్ణుడిని ఆశ్రయించు. మదరే ఫస్ట్ గురు. తర్వాత వాళ్ళ అడ్వైస్ పైన వాళ్ళు విశ్లేషించారంట. ఇక్కడ మీరు భాగవతంలో చూస్తే శ్లోకాలు చెప్పేది ధ్రువ మహారాజు విశ్లేషించారు, మదర్ ఏం చెప్పారు, తల్లి గారు చెప్పారు అది ఎలా చేసేది, అది చేయాలని నేను చేయరాదా అని వాళ్ళు ఆలోచించారు. వాళ్ళు ఏదో బ్లైండ్ గా సెంటిమెంటల్ గా చేసేవారు, వాళ్ళు ఆలోచించారు. అంటే వాళ్ళ ప్రజ్ఞ, వాళ్ళ కాన్షియస్నెస్ చూడవచ్చు ఎంత ఇది ఉండాలి. సో తర్వాత వెళ్ళారు వాళ్ళు, ఈ టుక్ ద ఫస్ట్ స్టెప్, అరణ్యం మార్గమున వెళ్ళారు. సో వెళ్ళినప్పుడు ఆన్ ద వేలే వాళ్ళు ఎంత సీరియస్ ఉన్నారు అంటే త్వరనే చెప్తారో భగవంతుడు నారదుని పంపారు. సో దిస్ ఇస్ ద వే, మనము ఆ విధంగా మనము ప్రామాణికలు అవ్వాలి అంతే, ఫ్రమ్ అవర్ సైడ్. మనం ఎట్లా ధ్రువ మహారాజు ఆ విధంగా వాళ్ళు చాలా సీరియస్ చాలా సిన్సియర్ ఉన్నారు, ఆ విధమైన మన భావన ఉంటే ఆటోమేటిక్ గా మనకు పరమ పురుషుడు ఒక గురు, ఒక ఇది ప్రతినిధి వాళ్ళు పంపుతారు, రిప్రజెంటేటివ్. ఫస్ట్ గా వాళ్ళు మదరే ఉన్నారు, మదరే గైడ్ చేశారు. తర్వాత వాళ్ళు మదర్ పంపినాక నారదుని వచ్చారు, నారదుని అంతా గ్రేట్. ఇప్పుడు మనం ఏదైనా ఎగ్జామ్ రాసేటప్పుడు సపోజ్ మీరు ఏమైనా చేసేటప్పుడు కొన్ని టైం చెప్తారు, ఇక్కడ జాయిన్ అవ్వండి ఈ ఇన్స్టిట్యూట్ కి, డెఫినెట్ గా మీరు క్రాక్ చేస్తారు ఎగ్జామ్, డెఫినెట్ గా మీకు నీట్ లా మీకు మంచి ర్యాంక్ దొరుకుతుందో, లేకుంటే మీకు ఇంకొకటి ఐఏఎస్ దీంట్లో మీకు పాస్ అవుతారు అంటే వెరీ హై ఛాన్సెస్. ఈ ఇన్స్టిట్యూట్ జాయిన్ అయిన వాళ్ళు అక్కడ 60% సక్సెస్ రేట్, 80% సక్సెస్ రేట్ ఆ విధంగా. సో నారదుని మీకు గురువుగా దొరికేస్తే 100% సక్సెస్ రేట్, ఏమి ఇంకా ఒకటి కూడా ఫెయిల్యూర్ కాదు. అంటే నారద మునులు వాళ్ళు ఆ వ్యక్తి ఏ వ్యక్తి వినేది మృగారిని కూడా వాళ్ళు చేంజ్ చేసేసారు. మృగారు అంత హృదయం, అంత కఠోరమైన హృదయం, అంత అంత
యానిమల్స్ అనేది నేను వాళ్ళు అర్ధర్థంగా వాళ్ళని వధించుతుంటారు. అంత ఒక క్రూరమైన వ్యక్తిని కూడా వాళ్ళు నారదుని మార్గారు. సో ఆ విధంగా వాళ్ళ క్రెడిట్ వాల్మీకి కూడా వింటాము ఏ విధమైన. సో నారదముని ఆ విధమైన గొప్ప ఆచార్యులు వాళ్ళు. సో ఆ విధమైన మనకు వ్యక్తి నారదముని ఇప్పుడు నారదమునికి భగవంతుడే వాళ్ళకి ఇన్స్పిరేషన్ వాళ్ళకి పంపింది. వాళ్ళకి సహాయం వాళ్ళకి మార్గదర్శనం ఇవ్వాలి. సో వాళ్ళు వచ్చారు. సో ఎనీవే ఆ విధమైన ఇది మనకు కూడా ఉంది కలియుగంలో. మేము కలియుగంలో మనము అర్హత లేవు మనకు అవుతేనో, బట్ స్టిల్ భగవంతుడు శ్రీకృష్ణుడు చైతన్య మహాప్రభుగా అవతరించి వాళ్ళు తన సేనాధిపతి శ్రీల ప్రభుపాదలు ఉంటే వాళ్ళు చాలా గొప్ప ఆచార్యులు. వాళ్ళు సంస్థాపక ఆచార్యులు సాక్షాత్ శ్రీ చైతన్య మహాప్రభు సేనాపతి వచ్చారు. సో వాళ్ళు మనకి వచ్చారు, వాళ్ళు మనకి మార్గదర్శనం ఇస్తున్నారు. అంటే వాళ్ళు మనకి ఒక అంతరాష్ట్రీయ కృష్ణ చైతన్య సంఘం చేసి వాళ్ళ శిష్యులు వాళ్ళ ద్వారా వాళ్ళని ఆశ్రయించి వాళ్ళ ద్వారా మనం ప్రభుపాదులు వాళ్ళు ఏ విధంగా వాళ్ళు స్వీకరించారు, ఏ విధంగా వాళ్ళ మార్గదర్శనం పాలిస్తున్నారు దాన్ని చూసి మనం కూడా మన గురు మహారాజు మన వీళ్ళ ద్వారా ప్రభుపాదుల్ని ఆశ్రయించి అదే గురుష్య పరంపరను ఆశ్రయించి మన సక్సెస్ కూడా 100% ఇవ్వచ్చు. ఎట్లా ఇప్పుడు నారదునికి 100% సక్సెస్ రేట్ ధ్రువ మహారాజు సక్సెస్ పొందారు, మనం కూడా పొందవచ్చు. ఇది ప్రభుపాదులు చాలా బాగా ముందు కూడా చెప్తారు. ఈ ధ్రువ మహారాజు చిన్నప్పుడు అది చేశారు, అది ఆ విధంగా ఎవరు చేసే కాదు అని కాదు. ఎనీ చైల్డ్ ప్రభుపాదు ఎంత కాన్ఫిడెన్స్ ఎంత ఇది ఉంది అంటే ప్రభుపాదు రాస్తారు ముందు దీంట్లో, ఏ కుమారుడు ఏ కుమార్తె కూడా ఆ చిన్న వయసు నుండి మనం వాళ్ళకి ట్రైనప్ చేయొచ్చు, వాళ్ళు కూడా ఈ విధమైన పరిపూర్ణత పొందవచ్చు. సో ప్రభుపాదులు చెప్తున్నారు భాషలో ఇది పాసిబుల్, ఇది సాధ్యం అవుతుంది, ఇది ఇంపాసిబుల్ మనకు అనిపిస్తుంది, ఇది లేదు, ఇది కాదు, నేను ఇంత స్ట్రగల్ చేస్తున్నాను నా సాధనలో, నేను జపం చేసేదనుకో లేకుంటే శ్రవణం చేసేదనుకో సేవ చేసేదనుకో నాది పైన కింద అవుతుంది, ఏ విధంగా ఇది వేరే వాళ్ళుగా అవుతుంది, ఏ విధంగా చిన్న కుమార్తెలు అవుతుంది, లేదు. ఆచార్య చెప్తున్నారు ఇది ప్రతి ఒక్కరికి సాధ్యం అవుతుంది. అంత కాన్ఫిడెన్స్ ఉంది ఆచార్యులకి మనకి. వాళ్ళు డెఫినెట్లీ ఇంకొక విధంగా చెప్తారు ప్రభుపాదకి ఎవరు ఎలాంటి సామాన్యంగా డెఫినెట్లీ ఇట్స్ వెరీ డిఫికల్ట్, అది ఈజీ అని కాదు. అది భగవద్గీతలోనే భగవంతుడు చెప్పింది మనుష్యాణం సహస్రేషు కశ్చిత్ యదతి సిద్ధయే యథతామపి సిద్ధానం కశ్చిన్ మాం వేత్తి తత్వతః. సో కృష్ణుని అవగాహన చేసుకుంటే ఏమవుతుంది, జన్మ కర్మమే దివ్యం యోజానాతి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి. సో భగవంతుడిని కృష్ణుని అవగాహన చేసుకునే చాలా కష్టం. ఎంతో 1000 లక్ష కోటి మనుషుల కొంతమంది వాళ్ళు ఆధ్యాత్మిక పురోగతికి ప్రయత్నిస్తారు. మానవ జన్మ ఉండేది అదే కారణం, అదే ఉద్దేశం. అదే దాన్ని తెలుసుకునేది కష్టం ఉంది. సో చేస్తారు. చేసిన తర్వాత వాళ్ళు నేను దేహం కాదు నేను ఆత్మ అని వాళ్ళు తెలుసుకుంటారు. దీంట్లోనూ కొంతమందిలా ఎవరో కొంతమంది మాత్రమే వాళ్ళు కృష్ణుడిని అవగాహన చేసుకుంటారు. ముక్తానామపి సిద్ధానాం నారాయణ పరాయణ. సో చెప్పేది ఎన్నో మంది ముక్తులు, ఎంతో మంది సిద్ధులు, దాంట్లో నారాయణ పరాయణ శుద్ధ భక్తుడు సుదుర్లభ ప్రశాంతాత్మ కోటీశోపి మహాముని ఎవరో ఒకరు. సో యాక్చువల్లీ ఈ స్థాయి శుద్ధ భక్తుల స్థాయి చాలా పైన ఉంది, చాలా పైన ఉండి ఇది యాక్చువల్లీ రేర్. ఇది శాస్త్రంలో ఒకవైపు చెప్తున్నారు ఇది రేర్ అని చెప్తున్నారు. ఎంత రేరు అని చెప్తున్నారు, 1 in 1000, 1 in million, 1 in billion ఆ విధంగా ఇది అని చెప్తారు. యాక్చువల్లీ ఇది సో అవుతే స్టిల్ ఇంకొక విధంగా కూడా ఇది భగవంతుడి అనుగ్రహం నుండి ప్రతి ఒక్కరికి కూడా ఇది సాధ్యం. సో అది చైతన్య మహాప్రభు అనుగ్రహం. శ్రీకృష్ణుడే భగవంతుడు నమో మహావధాన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామనే. సో శ్రీ చైతన్య మహాప్రభు స్పెషల్ కృప, అది అనుగ్రహం. సో వాళ్ళు ప్రతినిధి అయ్యి శ్రీల ప్రభుపాద వాళ్ళు కూడా దానికోసం స్పెషల్ కృప. సో వాళ్ళు చెప్తున్నారు అంటే డెఫినెట్లీ సాధ్యం డెఫినెట్లీ అసాధ్యము అనేదే లేదు. ఒకవైపు ప్రభుపాద రాస్తారు అసాధ్యం అనేది పదము, ఇంపాసిబుల్ అనే ఇంగ్లీష్ లో పదము. ఇంపాసిబుల్ ఈస్ ద వర్డ్ ఇన్ ద డిక్షనరీ ఆఫ్ ఫూల్స్ అని చెప్తారు. ఇంపాసిబుల్ ఉంది మనకి కొన్ని ఏమైనా చెప్తే ఇది అవుతుందంటే కాదు మేము చెప్పేస్తాం, మనకి ఐ కెనాట్ డూ ఇట్, నా దగ్గర ఇది కాదు, మన ఏమేమో ఇమ్మీడియట్ మనకు తెలుసు మన లెవెల్లో మన ఇది అయితే. ప్రభుపాదలో చెప్పేది ఇది భౌతికంగా ఎస్, మెటీరియల్లీ ఎస్, బట్ స్పిరిచువల్లీ దెర్ ఇస్ నథింగ్ లైక్ ఇంపాసిబుల్. పర్టికులర్లీ కృష్ణుడు అచింత్యుడు, కృష్ణకి ఈ ఇంపాసిబుల్ అనేది లేదు.
దానికి వాళ్ళు చెప్పేది ఈ ఒక డిక్షనరీ దీంట్లో ఇంపాసిబుల్ అసాధ్యం అనే పదము అది లేదు అని చెప్తారు. అది అది ఎవరు ఉంది, అది ఎవరికి ఉంది, అది మూర్ఖులకి ఉంది. మూర్ఖులు అంటే మనం అందరూ భౌతికంగా ఉన్నప్పుడు మనం మూర్ఖలే. మనము అది ఆధ్యాత్మికంగా మనం మార్పు పొందుతాయి, కృష్ణ శుద్ధ భక్తులు అవుతాయి, ఏది కూడా అసాధ్యం. సో ఎనీవే, సో ప్రభుపాదులు వాళ్ళ అనుగ్రహం నుండి ఇంకొక వైపు వాళ్ళు శిష్యులు అడిగినప్పుడు నా దగ్గర వెనకాలి వైకుంఠ గ్రహం గోలోకంది వెనకాలి వాకిలు తలుపులు, బ్యాక్ డోర్ కీ ఉంది అని చెప్పారు. ఎలా అంటే నేరంగా వెళ్ళాలి అంటే చాలా కష్టం. 4 కుమారాస్ వింటున్నాము, చాలా కష్టం. వాళ్ళు వైకుంఠకు వెళ్ళి ప్రయత్నించారు, అక్కడే ఇమీడియట్ గా జయ విజయులు వాళ్ళు నిల్చుకొనేసారు, మధ్యలో నిల్చుకొని నో నో ఎంట్రీ. ఆమె తర్వాత అదంతా పెద్ద ప్యాచ్ టైం, పెద్ద లీలలు. ఆమె భగవంతుడు నారాయణుడే వచ్చారు, బయట వచ్చి వాళ్ళతో వెరీ నైస్ లీల అది. బట్ అదర్వైజ్ స్ట్రైట్ వెళ్ళాలి అంటే కాదు మనకి. అవుతే ఇలా శిలా ప్రభుపాద గొప్ప ఆచార్యులు, శుద్ధ భక్తులు, చైతన్య మహాప్రభు సేనాధిపతి, సో వాళ్ళ ద్వారా ఆచార్య చెప్తారు, నా దగ్గర వెనకాలి తలుపులో ఒక స్పెషల్ కీ ఉంది. వెనకాలి తలుపులు స్పెషల్ కీనో, లేకుంటే డైరెక్ట్ గా మనం ఎప్పుడన్నా ఇక్కడ మేము వెళ్తే ఒక ఫంక్షన్ ఇంకొకరితో తెలిసిన వాళ్ళు ఎవరైనా ఉంటే ఇమీడియట్ గా మనకి విచర్ చెప్తారో ప్రభుపాద ఆచార్యులు, వాళ్ళకి ఆ శక్తి. ఎనివే ఈ శ్లోక మనం రిటర్న్ మనం వచ్చేది చెప్తుండేది, బ్రహ్ముడు కూడా సాక్షాత్ తొలుత సృష్టి ఆరంభమున బ్రహ్ముడు వాళ్ళు జన్మించినప్పుడు వాళ్ళకి ఏమీ తెలియదు. పుట్టుతా మనకేమీ తెలియదు, పుట్టుతా మనకేమి పరాభవస్థాబోధ్ అబోధ జాత, మనకి ఏమీ తెలియదు. సో ఆ విధమైన బ్రహ్ముడు స్థాయి. అప్పుడు బ్రహ్ముడు భగవంతుడిని ప్రార్థించింది. మీకు 2వ స్కందంలో చూసినట్లు బ్రహ్ముడు ఫస్ట్ గా నేను ఎక్కడి నుండి వచ్చాను, నా కర్తవ్యం ఏమిటి అది వాళ్ళు సెల్ఫ్ ట్రై చేస్తారు, వాళ్ళు ప్రయత్నం చేస్తారు. అదే కాదు, ప్రయత్నం నుండి వాళ్ళకి భగవంతుడు తెలియదు, వాళ్ళు ఎవరు అని తెలియదు, వాళ్ళ కర్తవ్యాలు ఏమిటి అని తెలియదు, ఎక్కడున్నాను, ఏమి చేస్తున్నాను ఏమీ తెలియదు. తర్వాత వాళ్ళు భగవంతుడు పైన ధ్యానం చేశారు. భగవంతుడు మాట విన్నారు, వాళ్ళు విన్నాక వాళ్ళు తపస్సు చేసి తర్వాత వాళ్ళు కూడా 1000 సంవత్సరాలు స్వర్గలోకం దేవతాలోకంలో క్యాల్కులేషన్ లా చేసిన తర్వాత భగవంతుడు వాళ్ళకి ఆ దివ్య జ్ఞానం ఇచ్చింది. సో వాళ్ళ దివ్య జ్ఞానం, సో ఈ విధంగా వాళ్ళకి ఇచ్చారు. చెప్తున్నారు ఇప్పుడు యాక్చువల్లీ ధ్రువ మహారాజు కూడా ఇక్కడ వాళ్ళు చెప్తుండే, ఫస్ట్ గా వాళ్ళు భగవంతుడు చూసినప్పుడు వాళ్ళకి ఏ విధంగా ప్రార్థన చేయాలని తెలియదు వాళ్ళకి. సేమ్ ఇదే ఇన్స్టెన్స్, ఇదే విధంగా ప్రహ్లాద్ మహారాజుకు అవుతుంది ఒక విధంగా అంటే వాడు నరసింహుడు, భగవాన్ నరసింహుడు వాళ్ళ తలపైన వాళ్ళకి చేతులు పెట్టినాక వాళ్ళు గొప్ప ప్రార్థన అర్పించేది. అదే విధంగా ఇక్కడ కూడా ధ్రువ మహారాజు కూడా వాళ్ళు పర్టికులర్ ధ్రువ మహారాజు చెప్తారు, ఏమీ తెలియదు ఒక విధంగా ఫుల్ ఏం మాట్లాడేది, భగవంతుడికి ఏం చెప్పేది, చాలా దీనిగా ఉన్నారు. భగవంతుడు తన శంఖ ధ్రువ మహారాజు తలపైన పెట్టింది. త్వరనే వాడికి సంపూర్ణ జ్ఞానం. సో దాని ద్వారా వాళ్ళు ఇప్పుడు దివ్య స్థుతిలో అర్పిస్తున్నారు, చెప్తున్నారు. సో ఓ నాథ, ఓ భగవంతుడా, సో బ్రహ్ముడు అంటే మనం వెనకాలి ఆచార్యులు, పూర్వ ఆచార్యులని వాళ్ళని ఫాలో చేసేది. సో మొదట ఈ భౌతిక బ్రహ్మాండానికి మొదట పురుషుడు అంటే బ్రహ్మ. సో వాళ్ళ నుండి తర్వాత అందరు. సో మనం బ్రహ్మ మధ్వ గౌడీయ సంప్రదాయం కూడా బ్రహ్మ ఫస్ట్. సో ఫస్ట్ బ్రహ్మని వాళ్ళని స్మరించి వాళ్ళు చెప్తున్నారు, వాళ్ళు సంపూర్ణంగా నీకు శరణం తీసుకున్నారు నేను. సో దాని ద్వారా మీరు వాళ్ళకి అంత జ్ఞానం ఇచ్చారు. సో వాసుదేవి భగవతి భక్తి యోగా ప్రయోజిత జనతి ఆశో వైరాగ్యం జ్ఞానం వచ్చాయి. సో భక్తి ముఖ్యం, దాని ద్వారా నెక్స్ట్ జ్ఞానం వచ్చేది, నిజమైన జ్ఞానం వచ్చేది. భగవద్గీతలో ఇంకొక వైపు చెప్పినట్లు ఎన్నో జన్మాలు కావాలి సామాన్యంగా, అవుతే భగవంతుడు కావాలంటే త్వరనే ఇవ్వచ్చు. అది భగవంతుడు ఒక ఎగ్జాంపుల్ ఇస్తున్న ఉపమానం వాళ్ళు ఎవరైనా నిద్ర చేసినప్పుడు ఏమీ జ్ఞప్తి లేదు, అయితే మేల్కొన్నప్పుడు ఫస్ట్ గా ప్రతిరోజు మనం పొద్దున మేల్కొన్నప్పుడు మనకి ఎన్నో డ్యూటీస్, మనం సామాన్యంగా మెటీరియల్ డ్యూటీస్ జ్ఞప్తి వస్తుంది. ఓ నేను ఇది చేయాలి, అది చేయాలి, అక్కడ పోవాలి, ఇక్కడ పోవాలి, ఈ టార్గెట్, ఈ జాబ్, ఇదేదో మన భౌతిక స్థాయిలో. అయితే ఇది కూడా స్లీపింగ్. నిజంగా చెప్పాలి అంటే ఎలా అంటే మనము ఇది భౌతిక భవనంలో ఉన్నాం.
ఆధ్యాత్మికంగా జాగ్రత్తలైనప్పుడు మనకు తెలుస్తుంది మనము ఈ కృష్ణ చైతన్యంలో నేను భగవంతుని నిత్య సేవకుడు, నేను భగవంతుడి సేవకుడై భగవంతుని సేవ చేయాలి. సో భగవంతుడి సేవలో ఎంతో సేవ ఉంది మాకు, అది ఇప్పుడు మర్చిపోయాం అంతే. మనం ఇప్పుడు మర్చిపోయి భౌతికంగా మనం అయ్యో నాది ఇది కర్తవ్యము, అది కర్తవ్యము, నేను ఇది చేయాలి అది చేయాలి అని సంపూర్ణంగా మనం ఇంకా దీని నుండి మనం ఓవర్వెల్మ్ అయిపోయాం. ఇంకొక విధంగా చెప్తారు, ఏ విధంగా అంటే నిద్ర చేసేటప్పుడు మనకి కళల కళల సో మేము నిద్ర కళలో ఒకసారి బ్యాడ్ డ్రీమ్ వస్తుంది. బ్యాడ్ డ్రీమ్ వచ్చినప్పుడు ఏదో ఒక పెద్ద పులి, ఒక సింహమో పులినో వైల్డ్ అనిమల్ మన వెనకాల పరిగెత్తుంది. సో అప్పుడు మనకి చాలా భయం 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 భయం. అప్పుడు మేము పరిగెత్తుంటాం, అక్కడి నుంచి తప్పించుకుంటుంటాం, ఇక్కడ వెళ్తుంటాం, అట్లా ఆ రూట్ ఈ రూట్ ఇదంతా. త్వరనే ఒక టైం ఎలా ఉంటుందంటే ఈ కళలో ఇది మేము బయట కూడా ఇచ్చేస్తుంటాం. ఓ అయ్యో అయ్యో పులి వచ్చేసింది, అయ్యో తినేసిందని, ఆ విధంగా అంత నొప్పి అంత బాధ అంతా ఉండొచ్చు. అప్పుడు ఏం చేయాలి అంటే మన పక్క ఎవరో పడుకో ఉంటే వాళ్ళు ఏం చేస్తారు, మనకి ఇమీడియట్ గా వాళ్ళు జాగ్రత్త చేపిస్తారు. అయ్యో నువ్వు కళలో ఉన్నావు, కళలో ఎంత నొప్పి అనుభవిస్తున్నావు, లేకుంటే నిజంగా లేదు ఇది. ఆ విధంగా ఒక విధంగా చెప్తారో ఇదంతా మనం భౌతిక జగత్తుగా మన ఎంత ఇక్కడ నొప్పి ఇదంతా ఉంది, లేదు అనే కాదు, అయితే ఒక కళలో ఉన్నట్లు నొప్పి ఇది ఒక విధంగా. సో మనం ఇక్కడ నుంచి జాగ్రత్తలు కావాలి. జాగ్రత్త లేదంటే కృష్ణ చైతన్యకి జాగ్రత్త. జీవ జాగో గౌరా చాందము కోటా నిద్ర జావో మాయ పిశాచీర కోనే. సో చెప్తారు మన జీవలో మనము సంపూర్ణంగా భౌతికంగా పడుకునేసాము. సో జీవ జాగో గౌరా ఛాంద బోలే శ్రీ చైతన్య బాబు చెప్తున్నారు, మేల్కోండి జాగ్రత్తలు అవ్వండి. ఉద్దిష్ట జాగ్రత్త ప్రాప్య వరాన్ని బోధత. మానవ జన్మ దొరికింది, ఇప్పుడు మనము జాగ్రత్తలు కావాలి. సో అమెరికా పిశాచి దీంట్లో మనము పడుకో ఉన్నాం. మనం పిశాచి అంటే ఎవరు? ఇది జీవ జాగో గౌరా ఛాంద బోలే కోటా నిద్ర జావో మాయాదేవి యాక్చువల్లీ పిశాచి. సో మనం దీంట్లో ఆరాముగా చాలా ఆనందంగా ఉంది, భౌతికంగా నా స్థాయి చాలా బాగుంది, నాకు ఇంత అచీవ్ చేశాను ఈ జీవనంలో, మనం ఇంత ఒక పొజిషన్ పదవినో, లేకుంటే ఇంత ఎకనామికలీ డబ్బులో, లేకుంటే ఒక మర్యాదనో గౌరవమో. సో నేను చాలా కంఫర్టబుల్ లేదు, నేను కంఫర్టబుల్ లే. యాక్చువల్లీ ఇది చాలా అన్కంఫర్టబుల్. ఏ స్థాయిలో ఏ సెకండ్లో ఏమవుతుందో తెలియదు నాకు, ఏ క్షణంలో. సో ఇది చాలా సో ఎనీవే అవుతాయి చెప్పేది మేము చైతన్య మహాప్రభు మనకు ఈ దీని నుండి మనని అవేక్ చేస్తున్నాం. కొటా నిద్ర జావమాయో పిశాచిరా కొటా నిద్ర చెప్పేది ఎంతో జన్మాల నుండి మనం పడుకునేసాను. మాయాదేవి దీంట్లో పడుకునేసాను. మనకు ఏమి గ్రప్తి లేదు. యాక్చువల్లీ మన సిచ్యువేషన్ అది చాలా హారిబుల్ సిచ్యువేషన్. సో ఇక్కడ నుండి మేల్కొనాలి. మనం మేల్కొంటే ఎస్, ఎలా ఆ పులి నుంచి మేల్కొనిన తక్షణమే దెర్ ఇస్ నో డేంజర్, ఏమీ మనకు అపాయం లేదు. మేల్కొన్నప్పుడు ఇక్కడ పులి అది ఇట్ వాస్ దగ్గర డ్రీమ్, ఒక కళలా ఉండే మనకి. సో ఆ విధంగా యాక్చువల్లీ భౌతికంగా మనకి వచ్చే అన్ని ఇది కూడా ఇదే అవుతే. ఇది మనకి అంత ఈజీ కాదు. నేను చెప్పినట్లు నాకు ఇమీడియట్గా ఏదైనా వచ్చేదంటే ఫినిష్. మనం మన తలపై చేతులు పెట్టుకొని మనం కూర్చోలేస్తాం. మనం అంటే భౌతిక జగత్తు ఆ విధంగా, ఇది కళ ఆ విధంగా ఉంటేనో, మాయాశక్తి ఇక్కడ ఉంటేనో మనకి ఆ విధంగా ఇచ్చేస్తుంది. సో దీనికి బయట వచ్చేదానికి ఒకే విధము, కృష్ణని ఆశ్రయించాలి. కృష్ణని ఆశ్రయించినప్పుడు మనకి బయట రావచ్చు, లేకుంటే ఈ కళ దీని నుండి బయట వచ్చేకి రాదు. బ్రహ్మసత్యం జగత్ మిథ్యం అని కొన్ని వైపు చెప్తారు కొన్ని మంది నిరాకారవాదులు, వాళ్ళు అవ్యక్త వీళ్ళు. సో లేదు, ఇది ఒక కళ విధంగా ఉంటే కూడా ఇక్కడ అనుభవం నిజమే. మనకి కళలో ఉన్నప్పుడు మనకి అంతవరకు అది ఆ నొప్పి ఇది నిజమే, అది నిజంగానే అది బాధ అవుతా ఉంది మనకి. నిజంగానే నేను పరిగెత్తున్నాను, నిజంగానే వెనకాలి పులి వస్తుంది, నిజంగానే అది ఎంత జరుగుతా ఉంది. కళ నుంచి బయట వచ్చినప్పుడే నాకు అది కళ అని తెలిసింది. సో ఆ విధంగా ఈ భౌతిక స్థాయిలో మనం ఉన్నాము, ఈ దేహ భావనంలో ఇది ఉండే వరకు ఈ కళ మనకి అట్లా పీడించుతానే ఉంటుంది. దీని నుంచి ముక్తి లేదు మనకి.
సర్వోపాధి వినిర్ముక్తం తత్పరత్వేన నిర్మలం ఋషికేన ఋషికేశ సేవనం భక్తి రుచ్యతే. ఈ సర్వ ఉపాధి నుండి ముక్తులైతే సపోజ్ భగవంతుడు ఆ స్థాయి మనకి అది గిఫ్ట్ ఇస్తే అది అప్పుడు నేను ఈ కళ నుండి బయట నుండి "ఓ, ఇది కళ కదా" అని చెప్పొచ్చు. లేకుంటే అంతవరకు తెలిసలేదు. ఇది ఆ నొప్పి అది అనుభవం అవుతుంది. దాన్ని నేను ఎంత టైం నేను కళ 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 అని చెప్తా ఉంటే కూడా అది నాకు అది ఆ నొప్పి ఉండే ఉంటుంది. దాన్ని ఆ నిజమైన ముక్తి స్థాయి లేదు. సో ఎనీవే, సో ఇక్కడ చెప్తుండేది నిజంగా, సో ధ్రువమహారాజు నిజంగా వాళ్ళు మేల్కొన్నారు. వాళ్ళు నిజంగా మేల్కొని వాళ్ళకి ఇప్పుడు భౌతికంగా ఏది ఎంత ఇదిగా అంటే వాళ్ళకి అంత కోరికలు ఉండే, ఇచ్చా ఉండే. నేను ఒక పెద్ద వ్యక్తి కావాలి, నేను నా పిన్నమ్మ చేసిన దీనికి నేను ఆ రోషం నుండి నేను రివెంజ్ తీసుకొనాలి. ఇప్పుడు చెప్తారు వాళ్ళకి ఇదంతా భావనలు లేదు. అంత చాలా వాళ్ళకి ఏమనిపించింది, ఇదేమిది, ఇది ఒక కళలో చేసిన విధమైన కార్యకలాప. సో అని వాళ్ళు త్వరనే వాళ్ళు దాని నుండి బయట వచ్చారు. సంపూర్ణ జ్ఞానంలో ఉన్నారు. సంపూర్ణ జ్ఞానంలో ఉన్నారు వాళ్ళు. ఏది వాళ్ళ వెనకాలే జరిగింది ఆ విధంగా వాళ్ళకి నొప్పి బాధ ఏమీ లేదు. సో ధ్రువమహారాజు క్రాస్ చేశారు. వాళ్ళు క్రాస్ చేశారు. ఇంకొక విధంగా కూడా చెప్తారు కదా వీళ్ళది. ఎనీవే దట్స్ ఓకే. అదే సో ఇది ఉంది, ఇది నిద్ర అమెట్గా మేల్కొనేది అవుతే ఇది ఓన్లీ బై భక్తి. ఓన్లీ మేము భగవంతుని ఆశ్రయించితే, వాళ్ళు శరణొచ్చితే మనం అప్పుడు భగవంతుని అనుగ్రహం నుండి మనము ఇది కళ, ఇది జాగ్రత్త స్థితి అని తెలుసుకోవచ్చు. లేకుంటే మనకి కళవే ఈ జగత్తు, మనకి ఇదే మనకి నిజమైన స్థాయి అనిపిస్తుంది. ఇక్కడ మనకి లేదు, మనకి ఇక్కడ నుంచి లేదు. సో దీని నుండి బయట రావాలంటే ఓన్లీ కృష్ణుడు ఒక్కడే, ఇంకెవరు యావత్ దేవి దేవతలు కూడా మన దీని నుండి బయటకు వచ్చే కాదు. ఎవరెవరు యోగిలు బాబాలు అని చెప్పి నేను అవతారం చెప్పేది వాళ్ళు ఎవరు కాదు, ఓన్లీ కృష్ణ. సో ధ్రువమహారాజుకి ఇది యథార్థంగా ఈ అవగాహన ఉంది. ఇప్పుడు ఫుల్ రియలైజేషన్, అనుభూతి ఉంది. సో చెప్తున్నారు భగవంతుడా నువ్వే అంత వ్యక్తులకి ఆర్త బంధో అని చెప్తున్నారు. సో నువ్వే నిజమైన ఆర్తబంధు, ఎవరు ఆర్తబంధు కాదు. తాత్కాలికమైన ఒక ఇవ్వచ్చు అంతే. తాత్కాలిక దేవతలు అంటే ఏమో కామ ఇస్తే రుత జ్ఞాన ప్రపద్యంతే అన్య దేవత. భౌతిక కామాలు ఉన్నప్పుడు మనము అనిపిస్తుంది బెటర్ నేను ఈ దేవి దగ్గర వెళ్తాము, ఈ శివుడు లేదా గణపతినో ఈ పూజలు చేస్తాము, ఈ యజ్ఞాలు చేస్తాము, దీని ద్వారా నాకు పరిష్కారం దొరుకుతుంది. లేదు, నిజమైన అర్థబంధు ఒక్కడే, శ్రీకృష్ణుడు ఒక్కడే. సో వీళ్ళంతా కొంత వీళ్ళు మనకి టెంపరీ బెనిఫిట్ ఇవ్వచ్చు అంతే. అయితే పర్మనెంట్ బెనిఫిట్, శాశ్వతమైన పరిష్కారం అంటే కృష్ణుడు ఒక్కడే. సో ఇది ఫుల్ అనుభూతి ధ్రువమహారాజు అంటే వాళ్ళ తల్లి చెప్పారు నువ్వు విష్ణుకే వెళ్ళాలి, విష్ణునే ఆశ్రయించాలని. వీళ్ళు ఇప్పుడు సాధించేప్పుడు వీళ్ళకి అది కంప్లీట్ రియలైజేషన్. ఓకే, కాబట్టి ఇంకో పాయింట్ మెయిన్ గా ప్రభుపాద మిస్ చేశాను, భాషలో చెప్తుండేది. సో భక్తుడు ఆ విధంగా ఈ అవగాహన, ఇది ఉండే కారణమున, రియలైజేషన్ అనుభూతి ఉండే కారణమున భగవంతుడిని ఎప్పుడు కూడా ఒక సెకండ్ కూడా విస్మరించే సాధ్యం కాదు. ఎలాంటే భగవంతుడు ఏ విధంగా తన్ని అనుగ్రహించి తన్ని ఈ భౌతిక దీని నుండి భగవంతుడు రిలీజ్ చేశాడు అని సంపూర్ణ రియలైజేషన్ ఉంది అని చెప్తున్నారు. సో దానికోసము ఇప్పుడు మనం భక్తి ఏం చేస్తుంటే ఎలా చేస్తున్నాము అంటే భగవంతుడు మనకి అనుగ్రహించినారు కొంత, మనకి మన విజన్ దృష్టి మనకి తెలిసింది. మనకి మనము ఈ దేహం కాదు, ఈ ఆత్మ, మనం భగవంతుడ నిత్య సేవకులు, భగవంతుడ సేవ చేయాలి, భగవంతుడు ధామకు వెళ్ళాలి మనము. సో మనము ఇది మనకి తెలియలేదు. మనకి స్కూల్ కాలేజీకి వెళ్ళాము మనము, అక్కడ 10 సంవత్సరాలు 20 సంవత్సరాలు 30 సంవత్సరాలు అంతా చదివాము. సో మీరంతా కొంతమంది ఉండొచ్చు గ్రాడ్యుయేషన్, పోస్ట్ గ్రాడ్యుయేషన్, పిహెచ్డి అంతా పొందిండొచ్చు. అయితే ఏదైనా కాలేజీలో స్కూల్లో మనకి ఈ జ్ఞానం దొరికిందా? దొరకలేదు. మనకు దొరికింది ఈ కృష్ణ చైతన్యం, ఈ భగవంతుల భగవద్గీత, భాగవతము, శుద్ధ భక్తుల ఆచార్యులు, ప్రభుపాదులు వాళ్ళ ద్వారా, వాళ్ళ శిష్యుల ద్వారా మనకి జ్ఞానం దొరుకుతా ఉంది. దీని ద్వారా మనకి వాళ్ళని పరిచయం కాదు మాకు. సో ఇంకా దీని అనుభూతి సంపూర్ణంగా దొరికినప్పుడు డెఫినెట్లీ మనకి భగవంతుడు మనకి మర్చే కాదు. సో ఇది చెప్తున్నారు ధ్రువమహారాజు. ఈ విధంగా భగవంతుడు తన భక్తులకి ఇచ్చేది శాశ్వతమైన బ్లెస్సింగ్. ఆమెటిగా భగవంతుడు మనము డిజర్వ్ చేసేదానికనే ఎక్కువ ఇస్తున్నాడు. ఆల్రెడీ
భగవంతుడే ప్రతి ఒక్క జీవుడిని చూసుకునేది. నిత్యో నిత్యానాం చేతన చేతనానాం ఏకోయో బహునాం విదతి కామాన్. అయితే మనం భక్తి కార్యాలు ఆరంభించినప్పుడు మనకి అది ఒక అది అనుభూతి కొంత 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 మనకి దొరుకుతుంది మనకి. సో దానికే మనం చెప్తుండేది ఈ శ్లోకాల భక్తులు శుద్ధ భక్తుడికి నిన్ను విస్మరించక సాధ్యం భగవంతుడు. నో పాసిబిలిటీ, నో పాసిబిలిటీ అని చెప్తున్నారు. ఓకే, హరే కృష్ణ. సో ఎవరైనా ఏమైనా చేర్పిస్తారు? హరే కృష్ణ. ఏమైనా చేర్పిస్తారో లేకపోతే ఏమైనా ప్రశ్నలు ఏమైనా ఉంటే? హరే కృష్ణ మాతాజీలు ప్రభుజీలు ఏమన్నా మీకు సందేహాలు ఉంటే అడగచ్చు. హరే కృష్ణ మాతాజీ. ఏం లేదు ప్రభుజీ, హరే కృష్ణ వివరంగా చెప్పారు ప్రభుజీ భగవంతుని గురించి. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ, చాలా బాగా చెప్పారు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు ప్రభుజీ, బాగా చెప్పారు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సో అంతా ఇక్కడ మీ ఇంట్లోనే ఉన్నారా లేకపోతే ఇక్కడ బయట? చాలా మంది ఇప్పుడు ట్రావెలింగ్, ఐ థింక్ డిసెంబర్ ఎండ్ జనవరి ఫస్ట్ వీక్ అంటే ఫుల్ అన్ని వైపు ట్రావెలింగ్ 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 అన్ని. జగన్నాథ్ పురి ఎవరు చెప్తుంటారు ఇప్పుడు ఫోన్ చేస్తే, చాలా చాలా రష్. రావు అక్కడ ఎవరిని రాండి ఇప్పుడు, ఇట్ ఇస్ నాట్ టైం టు కమ్ అని చెప్తున్నారు వాళ్ళు. సో ఆ విధంగా చాలా రష్ గా ఉంది ప్రభుజీ. మాయాపూర్ మాయాపూర్ చాలా రష్ గా ఉంది. రష్. సో ఎనీవే, సో మనం అక్కడే ఉండే తొందరలే. మీరు మన మందిర్లో పోయి అక్కడ గెస్ట్ వస్తారు, మన భక్తుల మధ్యలో ఉంటే దిట్ ఈస్ వెరీ నైస్. అక్కడ ఇక్కడ అక్కడ చుట్టేది అంటే టైం గోస్ ఇన్ ట్రావెలింగ్. మంచి ప్లానింగ్ ఉంటే పర్వాలే. లేకుంటే ఇక్కడ కూడా వస్తూ వింటాను ప్రభుజీ నేను భాగవతం.